พี่น้อง เว้าเรื่องคุณปอน จักรกฤษณ์ ต่อ กู้ภัยเงินล้าน กู้ภัยชื่อดัง พี่น้องเอ๋ย หลังจากออกรายการโหนกระแสเนาะ พี่หนุ่มก็บอกว่าให้คุณปอนมาเคลียร์ ต้องเคลียร์เรื่องนั้นเรื่องนี้ เรื่องเงินเรื่องคำนี่ล่ะ ทางด้านสมาคม ถ้าเขาเจ้าสั่งยุติ สั่งปิด แต่ว่าทางสมาคมสามารถอุทธรณ์ได้ พะนะว่า แต่ระหว่างนี้ทางสมาคมก็น่าจะชี้แจงให้เอฟซีต่างๆ รับทราบว่าบัญชีนี้บ่ต้องบริจาคเข้ามาเทื่อ ประมาณนี้ พี่น้องเอ๋ย หลังจากออกจากรายการ คุณปอน จักรกฤษณ์ ก็เลยประกาศว่าสมาคมยุติบทบาท ประกาศสมาคมยุติบทบาทช่วยเหลือสังคม ขอเคลียร์ตัวเองให้สะอาด ค่อยกลับมาทำงานใหม่ ตอนนี้ขอยุติบทบาทการช่วยเหลือสังคมก่อนเด้อ เคลียร์เจ้าของให้สะอาด จั่งกลับมาใหม่ ว่าซั่นว่านั่นน่ะ บัดนี้บรรดานักข่าวหลายช่อง อินฟลูหลายช่อง ก็ไปขุดคุ้ยประวัติเรื่องนั้นเรื่องนี้ของคุณปอน โดยเฉพาะข่าวการมีภรรยา มีภรรยาอยู่ใต้ชายคาเดียวกัน อยู่เฮือนหลังเดียวกัน มีเมียสองคน อยู่มา 7 ปีแล้ว ป๊าด ลาวคือบริหารจัดการดีแท้วะ ลาวคือมามีครูดี มีอาจารย์ดีแท้ โอ้ย ข้อยอยากขอนวดกับลาว เฮ็ดจั่งใดได้เมียสองคนอยู่เฮือนหลังเดียวกัน มาเฮ็ดดีแท้อีพ่อ ฮักแพงแบ่งปันกันดี บ่มีปัญหากันกับเมียทั้งสองคน แบ่งหน้าที่กันเรียบร้อยเสร็จสรรพ พะนะว่า ภรรยาคนแรกคือคุณทีน พรรณราย เป็นภรรยาคนแรก รับหน้าที่เป็นเหรัญญิกของมูลนิธิสายธารสะพานบุญ เบิกเงินเข้า เบิกเงินจ่ายเงิน โอนเงินไปโอนเงินมานี่ล่ะ ที่มีข่าวในโหนกระแส ก็คือคุณพรรณรายนี่ล่ะ พี่น้องเอ๋ย ดูแลเรื่องการเงินการเบิกจ่ายต่างๆ ด้วยความรอบคอบ ขณะที่เมียอีกผู้หนึ่งคือคุณนุ่นวรนุช คุณนุ่นวรนุช ไม่ใช่นุ่นดารานะ นุ่นคนละนุ่นกันนะ ดูแลหลังบ้าน ดูแลลูกๆ งานครัว ความเรียบร้อยภายในครอบครัว เป็นกำลังใจที่สำคัญ ให้ทุกคนเดินหน้าไปอย่างราบรื่น ปอนยืนยันว่าให้ความรักการดูแลทั้งสองอย่างเท่าเทียม ตั้งแต่วันที่ยังเริ่มต้นสร้างตัวจนถึงวันที่มีฐานะมั่นคง พร้อมช่วยกันดูแลลูกๆ คนละหนึ่งคน อย่างไม่ขาดตกบกพร่อง หลายคนอาจมองเพียงภาพการกู้ภัยที่ออกช่วยเหลือผู้คน แต่เบื้องหลังครอบครัวที่ร่วมแรงร่วมใจแบ่งหน้าที่กันช่วยกันทำหากิน คอยเป็นกำลังใจให้กันตลอดมา จนกลายเป็นอีกหนึ่งแรงผลักดันที่สำคัญให้ปอนเดินหน้าทำความดีเพื่อสังคมอย่างเต็มที่ พะนะว่านั่นน่ะ มีเมียซอยดูแล พี่น้องเอ๋ย ดูแลซึ่งกันและกัน เป็นครอบครัวที่อบอุ่นประมาณนี้ พี่น้อง โอ้ย มีเมียสองคนอิจฉา โอ้ย เบิ่งแล้วก็อิจฉา มีแต่ผู้งามๆ สู ผู้งามฮ้าย เมียลาวทั้งสองคนน่ะ โอ้ย อิจฉาตาร้อน พี่น้องเอ๋ย บรรดานักข่าวก็ไปขุดไปเคลียร์มาดีฮ้าย ประมาณนี้ ประมาณนี้ บ่ทันจบเทื่อ เรื่องคุณปอน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ